안녕하세요. 효초TV 채널에 오신 것을 환영합니다. 손톱과 손가락을 시작으로 손 전체는 인체의 경부, 몸통, 흉부, 복강 등 수많은 혈자리가 모여 있어 매우 중요한 곳입니다. 손에 있는 혈자리는 신체의 건강 상태를 짐작할 수 있으며 특히 폐 건강 상태를 알아보고 지킬 수 있는 곳이 많습니다. 예로부터 손은 우리 몸의 건강을 체크할 수 있는 축소판 몸이라고 했습니다. 가래가 많이 나오고 기침이 심하여 기관지와 폐 검사를 받았는데 폐암 초기 진단받으신 질문자 71세 박신자님께서 보내주신 질문에 대한 답변입니다. 오늘은 나의 손을 살펴보면 폐암 전조 증상을 아는 방법과 폐를 건강하게 만들고 기침과 가래 제거에 좋은 음식에 대해 알려드리겠습니다. 수업 시작합니다. 아침에 일어나서 손을 비벼주고 눌러주는 것만으로도 우리 몸에 활력을 주고 폐를 건강하게 만들어 기침과 가래가 없는 하루를 시작할 수 있습니다. 하지만 손은 어느 부분을 비벼주고 눌러주면 폐가 좋아지고 기침, 가래가 멈출까요? 손은 폐 건강과 연관이 있는 혈자리가 많으며 그곳을 자극하면 폐를 마사지하는 효과가 있습니다. 노인이 되면서 기관지와 폐가 나빠지면 기침과 가래가 많이 나오는데요. 이럴 때 손을 눌러주면 기침 멈추게 하고 가래를 없애는데 큰 도움이 됩니다. 엄지와 검지의 가운데 손아귀 물렁뼈에 쥐상단에 있는 합곡혈이며 20여 차례 눌러주면 되는데요. 폐 호흡을 맑게 해주고 호흡 후에 가래가 생기는 것을 막아주며 기혈을 통하게 해주는 기능을 합니다. 또한 중지와 약지를 골고루 눌러주고 마사지하면 폐질환이 좋아지면서 심했던 기침이 멈추고 끈적한 가래가 사라집니다. 그리고 폐가 나빠져서 기침이 심해지고 가래가 많아지면 몸에서 힘이 빠져 쉽게 피로해지는데요. 이럴 때는 약지 끝부분을 꾹꾹 눌러주면 피곤이 싹 사라지고 충곤증에도 도움이 됩니다. 손을 살펴보면 폐암 등 폐질환 전조 증상 신호를 쉽게 알 수 있는데요. 바로 양손의 검지를 맞댔을 때 생기는 모양을 보고 알 수 있습니다. 아마도 건강과 관련된 방송 프로그램에서 많이 보셨을 겁니다. 양손 검지를 맞대었을 때 다이아몬드 모양이 안 나오면 폐질환이 있다는 신호이니 의심해야 합니다. 영국 미러에 발표된 영국 암연구소 연구 결과인데요. 폐렴, 폐섬유화증, 폐암 등 폐질환이 있는 사람 중에 약 30에서 50%는 손가락 끝이 부어 곤봉처럼 뭉툭해집니다. 일명 곤봉지 현상이라고 하는데요. 손가락이 뭉툭하다 보니 양손 검지를 맞대어도 다이아몬드 모양이 보일 공간이 생기지 않습니다. 폐암의 신호를 보내는 손가락이 곤봉지가 되는 이유는 무엇 때문일까요? 바이러스나 오염물질로 인하여 폐에 질병이 생기면서 만성적으로 저산소증에 노출됩니다. 그로 인해 손끝 모세혈관이 확장하여 연조직이 과다 증식하기 때문입니다. 따라서 손가락에서 곤봉지 현상이 나타났다면 폐기능 검사를 반드시 받아보는 것이 좋습니다. 그렇다고 모든 폐질환자에서 곤봉지가 나타나는 것은 아닙니다. 그러므로 손가락에서 곤봉지 현상이 없다고 해도 폐질환이 아니라고 단정해선 안 됩니다. 손가락 혈관장애가 있고 폐혈관이 막히고 폐동맥 고혈압이 있어 폐혈관이 터지고 폐암 위험이 있으며 기침과 가래가 많을 때 먹으면 좋은 식품은 조청입니다. 조청은
곡물을 엿기름으로 당화시켜 수분을 줄여 만드는데요. 수분이 10%일 경우 엿이라고 부르고 20% 정도의 수분이 남아있는 상태를 조청이라고 부릅니다. 농촌진흥청 자료에 따르면 조청에는 베타카로틴, 단백질, 비타민 A, B1, B2, B6, C, E, 아연, 엽산인, 칼륨, 철분, 칼슘이 함유되어 있는데요. 조청은 기침 증상을 완화해주고 가래를 제거하는 데 도움이 되는 식품입니다. 조청만 먹어도 좋지만 같이 먹으면 손혈관과 폐혈관 건강 효과가 있어 폐암을 막고 기침과 가래에 좋은 음식이 있는데요. 무, 배, 도라지, 생강, 콩나물 등을 넣어 조청을 만들면 폐질환의 효능이 높아져 기침을 멈추고 가래를 빼는데 효과적입니다. 우리 몸 곳곳에 있는 혈관에 찌꺼기가 많아 혈액이 원활하게 흐르지 못하면 손가락과 폐에도 혈액순환 장애가 생겨 폐암이 잘 생깁니다. 이럴 때 조청을 먹으면 풍부하게 들어있는 아밀라제 효소가 혈액을 맑게 만들어주고 원활하게 흐르게 하여 손과 폐의 혈액순환을 증진시킬 수 있습니다. 또한 아밀라제 효소는 소화를 촉진하여 위 건강과 장 건강에 도움이 되며 이당류는 뇌기능 활성에 효과적인 성분입니다. 한의학에서 콩나물 효능은 성질이 평하고 맛은 달고 진액은 풍부하다고 기록되어 있습니다. 콩나물은 감기에 걸려 근육과 뼈가 아플 때 치료약으로 사용했으며 알긴산 성분은 붓기와 염증을 억제해주고 면역력을 증가시킵니다. 또한 발열 증상을 내리는 작용을 하며 심장에 열을 식히고 기혈을 뚫어주는 재료입니다. 그리고 강력한 항산화 성분인 비타민C는 폐암 예방에 필요한 성분이며 알긴산과 함께 바이러스성 질환이나 감기 같은 질환들을 예방하는 데 도움이 됩니다. 특히 흡연하는 사람이 감기에 걸렸을 때 심하게 나오는 가래 배출도 원활하게 해줍니다. 조청과 콩나물을 같이 먹는 것은 폐와 기관지의 화를 진정시켜 만성 기침과 허약성 기침을 완화해 주는데요. 따라서 조청과 콩나물이 합쳐지면 상호작용과 시너지 효과 상승으로 가래를 제거하여 기침을 멈추게 합니다. 가래 제거와 기침에 좋은 음식 조청식혜 만들기 알려드립니다. 재료는 조청 60g, 콩나물 1봉, 배 1개, 생강 1쪽을 준비합니다. 콩나물 속 비타민C는 감기 예방에 도움이 되며 머리, 줄기, 뿌리에 모두 풍부하게 들어있습니다. 하지만 비린내가 나는 머리 부분을 제거하고 만드는 것이 먹기에 좋습니다. 믹서에 생콩나물과 배는 껍질째, 생강은 껍질을 벗겨서 넣고 갈아서 조청을 넣어 혼합합니다. 전기밥솥에 갈아놓은 재료를 넣고 보온으로 맞춰 4시간을 숙성 발효하여 걸러서 냉장 보관합니다. 손가락 혈관과 폐혈관에 좋은 음식 조청식혜 먹는 법 알려드립니다. 조청식혜 100ml를 11일 동안 매일 공복에 먹습니다. 2일 동안 간이 쉴 수 있는 시간을 주고 다시 14일 동안 마십니다. 가래에 좋은 음식 조청식혜 먹는 양은 많지 않으므로 이 과정을 반복해서 먹어도 됩니다. 손혈관이 막혀 혈액순환 장애가 생기면 폐혈관도 같은 증상이 생깁니다. 폐암 등 폐질환과 기침, 가래로 고생하는 사람들을 만나 손과 폐혈관, 폐암, 가래, 기침에 좋은 음식에 대해 강의했는데요. 기침이 심하고 가래가 많아 폐암 등 폐질환이 의심되는 사람 중 다수에서 양손 검지를 맞댔을 때
다이아몬드 모양이 생기지 않는다는 것을 확인했습니다. 조청은 손가락과 폐혈관에 혈액순환이 잘 되게 하여 폐암 예방, 가래 제거, 기침 예방에 좋은 음식입니다. 기침 가래와 폐암에 좋은 식품은 많지만 당분이 있는 조청을 먹어도 되는 사람은 예방을 위해 드셔도 좋을 것 같습니다. 85세 지인분께 알려드렸더니 효과가 있다며 좋아하시네요. 조청을 즐겨 드시면서 가래가 빠지고 심했던 기침이 멈춰 몸이 편하다고 하십니다. 85세이신데 폐가 건강하십니다. 한 번에 먹는 양을 줄여 기침 가래가 나올 때 자주 드셔도 좋습니다. 오늘은 나의 손을 살펴보면 각종 폐질환과 폐암 전조 증상을 아는 방법과 기침이 멈추고 가래 제거에 좋은 음식에 대해 알려드렸는데요. 손과 폐혈관을 건강하게 하여 폐암을 예방하고 가래 제거와 기침을 멈추게 하는데 도움 되셨으면 좋겠네요. 건강한 하루 되세요. 구독, 좋아요, 댓글, 알림종 설정 감사합니다.